여러분들 안녕하세요. 딱 50분에 잘 거예요. 딱 50분에 14분 뒤에. 제가 오늘 녹음할 게 있어가지고 녹음하는데 같이 작업하는 누나가 촉촉한 초코칩을 드시는 거예요. 그래 내가 아니 누나, 촉촉한 초코칩보다 칙촉이죠 했는데 거기서 설전이 벌어진 거예요. 근데 처참하게 져버렸어. 그래서 할 말이 없어요. 진 게 아니지, 그냥 취향일 뿐이었는데, 취향 차이를 존중받을 그런 건데 내 칙촉이 더 많을 줄 알았어. 근데 촉촉한 초코칩이 더 많더라고. 근데 내가 아직도 어렸을 때 기억나는데 칙촉이 먼저 나왔어. 그 다음 촉촉한 초코칩이. 칙촉은 근본. 그렇다고 촉촉한 초코칩이 근본이 아니라는 건 아니에요. 진짜 맛있는데, 진짜 맛있지. 둘 다 너무 맛있어요. 근데 저는 바삭하고 또 입에서 또 먹다 보면은 또 촉촉해지지 않나요? 이게 칙촉은 이게 입에서 먹다 보면은 촉촉한 초코칩이 되잖아요. 근데 어쨌든 오늘 결과에 좀 충격을 먹었다. 잘 지내고 계시죠, 여러분? 실은 이 얘기 하려고 살짝 켰어요. 저는 칙촉이거든요. 칙촉을 녹여 먹어요? 아니요. 입에 넣으면 들어가면 녹잖아. 이렇게 아밀라제랑 칙촉이랑 섞이면서 액체화 되면서 촉촉해지잖아요. 그러니까 촉촉한 초코칩도 같이 못 볼 수 있는 거지, 칙촉을 먹으면. 무슨 말인지 알겠죠? 칙촉 너무 파삭하잖아요. 파삭이 아니야, 바삭. 파삭은 너무 건조한 낙엽 같잖아요. 밟으면 바스라질. 그리고 촉촉한 초코칩도 바스라진다니까요. 지금 칙촉 먹고 싶죠? 아니. 칙촉을 먹고 싶은 건 아닌데 그냥 그랬다는 거지. 초코칩 쿠키 알아요? 옆으로 길게 생긴. 완전 알죠. 원래 이제 칙촉을 먹기 전에, 촉촉한 초코칩도 전에 그 초코칩 쿠키로 먹었었지. 왜냐면 칙촉이 비싸다 그래야 되나? 저는 그때 되게 어렸을 때 그렇게 알고 있었거든요. 칙촉 너무 건조해요. 아니, 입속이 건조하지 않아요. 칙촉은 우리의 입속이 건조하지 않기 때문에 들어가면은 알아서 촉촉해져.
홈런볼이 짱. 홈런볼 짱이지. 너무 맛있지. 오빠 제일 좋아하는 과자가 칙촉이에요? 아니요, 저는 과자는 막 그렇게 좋아하진 않는데 그냥 오늘 얘기가 나와서 킨 거죠. 칙촉은 뭔가 빛이란 느낌 입안에 앉아요. 아니에요. 칙촉이 더 크잖아. 아닌가? 칙촉 너무 큰데. CD 먹는 줄 알았어요. 칙촉 먹을 때. 너무 CD만 해가지고. 칙촉 이야기 말고 자기 전에 들을 노래 추천해주세요. 전진희님의 노랫말이라는 음원 추천하고 우리의 여름은 사랑이었지 추천합니다. 빈츠가 존맛인데 빈츠 존맛이지. 오빠는 항상 CD 먹잖아요. 근데 좋은 말이다. 감사해요. 다이제도 그립다. 다이제 진짜 맛있지. 다이제 환장하지. 로봇 다이제. 저기 초콜릿 다이제. 갑자기 로봇이 왜 나온 거야? 내일부터 이름 칙촉으로 살래요. 아니, 칙촉 논쟁은 오늘로 끝이에요. 심지어 곧 나갈 거야. 왜냐면 자야 되거든요. 오빠도 잘 때 유튜브 보면서 자요? 물론이죠. 아, 다이어트 중이라고요? 그러면은 안 보셔도 됩니다. 초코송이 진짜 맛있지. 다이제 초코 없는 버전도 맛있는데 근데 저는 초코 있는 버전을 더 좋아하긴 했어요. 로봇 인증 책 GPT 무슨 말이지? 오케이. 빈츠 크림치즈 맛 드셔보세요. 존맛. 오케이, 알겠어요. 저 과자 얘기하다 뜬금없긴 한데 그동안 오빠 노래 들으면서 육아 우울증 극복하고 오늘 복직하면서 차에서 오빠 노래 들으면서 첫 출근하는데 울 뻔했어요. 감사해요. 제 우울증 극복하게 해주셔서. 오, 진짜 너무 보람찬. 와, 진짜 열심히 할게요. 너무 감사합니다. 미쳤다. 너무 감사해요. 형 입 크기면 초코파이도 한 입 가능. 그렇지. 초코파이 뭐 그렇게 막 크진 않죠? 그 정도는 넣을 수 있습니다. 아마도. 찰떡파이 크림치즈도 존맛이래요. 먹어볼게요. 오빠 평생 간식 하나만 먹을 수 있다면? 간식은 굳이 과일이 있는데 과일 좋아요. 과일 먹을게요. 그냥. 오빠 라이브 요즘 왜 이렇게 자주 해요? 너무 좋다. 아, 조만간 다시 이제 또 안 하기 시작할 거예요. 아마도. 초코파이 대 OS 하면 저는 몽쉘이죠. 그 류는. 최애 과일 뭐예요? 과일은 다 좋아해요. 과일은 다 좋아합니다. 내일은 또 뭐 열심히 촬영하고 올 것 같아요. 샤인머스켓 얼먹하면 최고예요. 진짜 맛있더라. 얼먹. 진짜 최근에 그 샤인머스켓 얼린 거를 탕후루로 이제 파는 걸 먹었는데 와, 진짜 맛있더라고요. 너무 맛있게 먹었어. 나리보이. 나티야, 너는 칙촉이니 촉촉한 초코칩이니? 오빠 오늘 운동하셨어요? 네, 운동했어요. 이번 주 저 휴가예요. 혼자 여행할 건데 추천 좀 해주세요. 저는 그냥
집에 있는 거 좋아합니다. 요즘은. 귤탕후루도 나왔어요. 오, 두 개 다 다르냐고? 여기서 세대 차이인가 이게? 역사를 모르네. 공부하고 알아. 낄 자격이 없다. 탕후루는 귤이 근본 통귤. 통귤 탕후루 맛있어요. 오케이, 먹어볼게요. 아샤추 언제 드셔요? 조만간 먹겠습니다. 근데 둘 다 안 좋아해요. 그러니까 넌 자격이 없다고 얘기하잖아. 칸초 맛있지. 시리얼도 진짜 맛있지. 괜찮네. 너랑 어울린다. 귀엽고. 목소리 너무 좋으세요. 맨날 듣는데 목소리가 타고나신 것 같아요. 진짜. 감사합니다. 나티 반응 핫하네. 되게. 탄초가 세상에서 제일 무서운 과자인 거 알아요? 아니요, 몰라요. 비초비 맛있어요. 오케이, 먹어볼게요. 첵스도 맛있지. 콤프로스트 대 코코볼 대 첵스 초코. 저는 콤프로스트. 그게 근본이에요. 내 생각에. 민성님 방울토마토 닮았어. 2분 남았는데 그런 말씀 하실 거예요? 리파이 초코 진짜 맛있는데 전 회사 배우들도 다 빠졌다고요. 다들 꼭 드셔보세요. 먹어볼게요. 코코볼? 코코볼보다는 콤프로스트가 근본 아니야? 코코볼은 살짝 우리 아이들이 좋아하는 그 왜 우유 초코 우유 만들어 먹는다고 막 즐거워하면서 먹는 게 코코볼이잖아. 그지? 나간대. 어쨌든 저도 이제 저는 근본을 좋아해요. 그리고 뽀빠이도 좋아해가지고 콤프로스트를 먹는 이유는 호랑이 기운이 솟아난다 그래가지고 콤프로스트 좋아하는 것 같아요. 여러분들, 전 이제 가보도록 하겠습니다. 오늘 짧았지만 즐거웠어요. 다들 굿나잇.